హాయ్ హలో అందరికీ నమస్తే, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. దిస్ ఈజ్ రాజు కన్నబోయినా ఫ్రమ్ హైదరాబాద్. సడన్గా అచానక్గా ఒక 10 రోజుల నుంచి వీడియోస్ వస్తలేవు. ఎందుకు వస్తలేవు ఏంది అనేది మొన్న ఒక లైవ్ పెట్టినా, బట్ లైవ్ చాలామంది చూడలేదు, నేను కూడా ఎక్కువసేపు చేయలేదు. బట్ ఈరోజు దాని గురించి కొంచెం మాట్లాడుకున్న తర్వాత వీడియోలోకి వెళ్ళిపోదాం. సో నేను మీకు ఆల్రెడీ ఐడియా ఉండి ఉంటుంది, దుబాయ్ సిరీస్ నుంచి ఆల్మోస్ట్ ఒక 30-35 డేస్ లైన్గా వ్లాగ్స్ పెట్టిన. ఎవ్రీడే మార్నింగ్ 9, 10, 11 అట్లా ప్రతిరోజు ఒక వ్లాగ్ వస్తుండే. బట్ లాస్ట్ 10 డేస్ నుంచి వ్లాగ్స్ రావడం బంద్ అయిపోయింది. దాని వెనుక ఒక మంచి రీజన్ ఉంది. మంచి రీజన్ కాదు, పెద్ద రీజన్ ఉంది. రీజన్ ఏంటంటే నాకు సడన్గా హెల్త్ కొంచెం ఖరాబ్ అయిపోయింది. ఫీవర్ అట్లా వచ్చిండే, కొంచెం హెడేక్, బాడీ పెయిన్స్ అవన్నీ వచ్చినాయి. ఇంకా అదే అనుకున్నా. బట్ ఒక 4-5 డేస్ అట్లా ఐసోలేట్ అయిన తర్వాత వెళ్ళి టెస్ట్ చేయించుకున్నా. టెస్ట్లో మాత్రం నెగిటివ్ వచ్చింది. అండ్ ఇంకొకటి ఏంటి అంటే, నేను దుబాయ్ నుంచి వచ్చిన తర్వాత కూడా అసలు నేను బయట తిరగలేదు. ఆల్మోస్ట్ 1 మంత్ అయింది నేను ఇంట్లోనే ఉంటున్నా. వచ్చినాక దుబాయ్ నుంచి వచ్చేటప్పుడు కూడా టెస్ట్ చేయించుకున్నప్పుడు కూడా నెగిటివ్ ఉండే. అండ్ నేను ఇంట్లోనే ఆల్మోస్ట్ 15-20 డేస్ ఉన్నా. మళ్ళీ ఇప్పుడు మనకు లాక్డౌన్ అయింది. ఇప్పుడు కూడా ఇంట్లోనే ఉంటున్నా, అసలు బయటికి ఏం వెళ్ళట్లేదు. బట్ కొంచెం లైట్గా ఫీవర్ లాగా ఉండే. ఇప్పుడు ఆల్మోస్ట్ తక్కువ అవ్వడానికి వచ్చింది, బట్ ఇంకా 100% తక్కువ అవ్వలేదు. బట్ ఇంకా ఖాళీగా ఉంటే బ్రెయిన్ ఖరాబ్ అవుతూ ఉంది. ఏమవుతుందంటే రోజు తినడం, పడుకోవడం, లేవడం ఇదే అయిపోతుంది. ఇంకా బ్రెయిన్ ఒక రకంగా అయిపోతుంది. సో ఏదో ఒక పనిలో ఉండాలి. అండ్ ఇంకోటి ఏంటంటే, నేను ఏది షేర్ చేసుకోవాలనుకున్నా మీతోనే షేర్ చేసుకుంటా కాబట్టి ఇది కొంచెం మీతో మాట్లాడితే నాకు కూడా కొంచెం బాగా అనిపిస్తుంది. సో అది ఇవాళ వీడియోలో మనం ఏంటంటే, చాలామంది అడిగిన టాపికే డ్రోన్ అన్బాక్సింగ్ ఇంకా ఫ్లై చేసి చూపెట్టండి అని. వీడియో కంటిన్యూ చేయడానికంటే ముందు మీ అందరికీ ఒక విషయం చెప్పాలి. మనం రెగ్యులర్గా అమెజాన్లో కానీ, మింత్రాలో కానీ, ఏజియోలో కానీ షాపింగ్ చేస్తూ ఉంటాం. ఇంకా చాలా వెబ్సైట్లలో చేస్తుంటాం. దాంట్లో మనకు డిస్కౌంట్ తప్ప ఇంకేం రాదు. బట్ రీసెంట్గా నాకు ఒక యాప్ గురించి తెలిసింది. దాంట్లో ఏంటంటే వితిన్ 40 సెకండ్స్లో మనకు క్యాష్ బ్యాక్ వస్తుంది. ఆ వచ్చిన క్యాష్ బ్యాక్ని మనం బ్యాంక్ ట్రాన్స్ఫర్ కూడా చేసుకోవచ్చు. అండ్ ఇంకొక స్పెషల్ విషయం ఏంటి అంటే, మనం ఏదైతే క్యాష్ ఆన్ డెలివరీ చేస్తామో దానిపైన కూడా క్యాష్ బ్యాక్ వస్తుంది. అవును, మీ దగ్గర cashkaro.com అప్లికేషన్ ఉంటే ఇదంతా పాసిబుల్ అవుతుంది. cashkaro.com ఇండియాస్ లార్జెస్ట్ క్యాష్ బ్యాక్ అప్లికేషన్, ఇన్వెస్టెడ్ బై మిస్టర్ రతన్ టాటా. మీరు క్యాష్కరో అప్లికేషన్ని కింద డిస్క్రిప్షన్లో ఇచ్చిన లింక్ నుంచి ఓపెన్ చేసి సైన్అప్ చేసుకుంటే 25 రూపీస్ సైన్అప్ బోనస్ వస్తుంది. లేదు అని అంటే డైరెక్ట్ ప్లే స్టోర్ నుంచి కూడా మీరు క్యాష్కరో అప్లికేషన్ని డౌన్లోడ్ చేసుకోవచ్చు. సైన్అప్ చేసేటప్పుడు RAJU25 అనే కూపన్ కోడ్ని యూజ్ చేయండి. మీకు 25 రూపీస్ సైన్అప్ బోనస్ ఇన్స్టెంట్గా వస్తుంది. సైన్అప్ చేసిన తర్వాత యాప్లో మీకు కావాల్సిన షాపింగ్ వెబ్సైట్స్ అన్నీ ఒకే దగ్గర కనిపిస్తాయి. దాని తర్వాత మీరు చేయాల్సిందల్లా ఏం లేదు, సెర్చ్ బాక్స్లో మీకు కావాల్సిన రిటైలర్ని టైప్ చేయండి అండ్ సెలెక్ట్ చేసుకొని యాక్టివేట్ రివార్డ్ బటన్ పైన క్లిక్ చేయాలి. అది మీకు కావాల్సిన రిటైలర్ని చూపిస్తుంది. దాని తర్వాత మీకు నచ్చింది షాపింగ్ చేసుకోండి. మీ షాపింగ్ అంతా కంప్లీట్ అయిన తర్వాత క్యాష్కరో అప్లికేషన్లోకి వెళ్ళి మై ఎర్నింగ్ సెక్షన్లో చూసుకుంటే మీ క్యాష్ బ్యాక్ ఉంటుంది. అది మనం బ్యాంక్ ట్రాన్స్ఫర్ కూడా చేసుకోవచ్చు. క్యాష్కరోలో మనకు నచ్చిన షాపింగ్ చేసుకోవచ్చు, బిల్స్ పే చేయొచ్చు, ఫుడ్ ఆర్డర్ చేయొచ్చు. అలాగే మనం షాపింగ్ చేసిన దానిపైన వచ్చిన క్యాష్ బ్యాక్ని మనం బ్యాంక్ ట్రాన్స్ఫర్ కూడా చేసుకోవచ్చు. ఇవన్నీ క్యాష్కరో అప్లికేషన్తో అయిపోతాయి. లింక్ కింద డిస్క్రిప్షన్లో ఉంటుంది, ఒకసారి వెళ్ళి చెక్ చేయండి. అండ్ నేను క్యాష్కరో వాళ్ళతో మాట్లాడి మీకోసం చిన్న గివ్ అవే కూడా అరేంజ్ చేసిన. ఎవరైతే కింద ఉన్న డిస్క్రిప్షన్ నుంచి యాప్ డౌన్లోడ్ చేసుకొని సైన్అప్ చేస్తారో దాంట్లో 10 లక్కీ మెంబర్స్ 500 రూపీస్ అమెజాన్ గిఫ్ట్ వోచర్ గెలుచుకోవచ్చు. మీరు దానికి చేయాల్సిందా ఏం లేదు, కింద ఉన్న లింక్తో మాత్రం సైన్అప్ చేసుకుంటే సరిపోద్ది. థ్యాంక్ యూ. అండ్ వీడియోలోకి వెళ్ళిపోదాం. అన్బాక్స్ చేయబోతున్నాం ఇప్పుడు మన డ్రోన్ని. ఇది అన్బాక్స్ చేయడానికంటే ముందు దీని గురించి కొంచెం మాట్లాడుకుందాం, దాని తర్వాత అన్బాక్స్ చేద్దాం. సో ఫస్ట్ ఆఫ్ ఆల్ మనం అన్బాక్స్ చేసే డ్రోన్ మోడల్ వచ్చేసి DJI Mavic Air 2. ఇంతకుముందు మ్యావిక్ ఎయిర్ ఉంటుండే, దాంట్లో నెక్స్ట్ వర్షన్ ఇది, లేటెస్ట్ వర్షన్ కూడా ఇదే. మన దగ్గర ఇండియాలో ఆల్మోస్ట్ 1,20,000 to 1,40,000లో దొరుకుతుంది. ఆఫ్లైన్లో 1,20,000లో దొరుకుతుంది. ఒకవేళ ఆన్లైన్లో అమెజాన్లో వాటిలో అయితే 1,40,000 వరకు ఉంది. ఈ డ్రోన్లో మనకు కావాల్సిన అన్ని రకాల ఫీచర్స్ ఉన్నాయి, లైక్ 4K స్లో మోషన్, ఇంకా చాలా ఆప్షన్స్ ఉన్నాయి. అండ్ ఈ వీడియోలో మనం దీన్ని అన్బాక్స్ చేసి దీని లోపలే ఏమేమి ఉన్నాయో చూద్దాం. దాని తర్వాత ఫర్దర్గా ఏదైనా నెక్స్ట్ మళ్ళీ ఒక వీడియో చేస్తా. అండ్ అన్బాక్స్ అయిపోయిన తర్వాత మీకు కొన్ని దీంట్లో మోడ్స్ ఉంటాయి, క్విక్ షాట్స్ అని, లైక్ రెడీ టు గో లాగా. అది మనం సెలెక్ట్ చేసుకుంటే డైరెక్ట్ ఆ షార్ట్స్ వచ్చేస్తాయి. ఎవరైతే బిగినర్స్ ఉంటారో లేదంటే ఒక మంచి షార్ట్ కంపోజ్ చేసుకోవాలనుకుంటే మనం ఆటోమేటిక్గా దాని త్రూ తీసుకోవడానికి ఉంటుంది. అన్బాక్స్ అయిపోయినాక ఆ షార్ట్స్ కూడా చూపిస్తా. సో ఫస్ట్ మనకు ఇట్లా బ్యాగ్ ఉంది కదా, ఈ బ్యాగ్ మనకు బాక్స్లో వస్తుంది, డ్రోన్ బాక్స్లో వస్తుంది. మీకు తెలుసు బాక్స్ అదంతా స్టోరీ అంతా. ఒకవేళ తెలియకపోయింటే నా పాత వీడియో చూడండి, మీకు అర్థమవుతుంది. ఇట్లా మనకు ఒక బ్లాక్ కలర్ బ్యాగ్లో వస్తుంది. సో ఫస్ట్ దీంట్లో చాలా రకాల ఐటమ్స్ ఉన్నాయి. ఫస్ట్ డ్రోన్ పక్కన పెట్టేద్దాం, ఒక్కొక్క దాని గురించి మాట్లాడుకుందాం. అండ్ దీని ఛార్జర్స్, ఇది వచ్చేసి రిమోటు, అండ్ ఇవి బ్యాటరీస్. ఇది దాని ఛార్జింగ్ డాక్. ఇది ఒకేసారి మనం 3 బ్యాటరీస్ ఛార్జ్ చేసుకోవచ్చు. అండ్ అవే కాకుండా ఇంకొన్ని యాక్సెసరీస్ ఉన్నాయి. ఈ జిప్లో ఇంకొన్ని యాక్సెసరీస్ ఉన్నాయి, చూపిస్తాను కూడా. కేబుల్స్ ఉన్నాయి. ఈ కేబుల్స్ ఏంటి అని అంటే, మనకు ఇది ఐఫోన్ సెటప్ చేసుకోవాలనుకుంటే ఐఫోన్కి,
లేదు అంటే నార్మల్ ఆండ్రాయిడ్ మొబైల్కి. అండ్ ఇంకోటి సి టైప్ కేబుల్. 3 టైప్ ఆఫ్ కేబుల్స్ ఇస్తారు, అంటే మనం ఏ డివైస్ అయినా యూజ్ చేసుకునేలాగా. అండ్ నెక్స్ట్ ఇవి మీకు ఆల్రెడీ తెలిసే ఉంటాయి, ఇవి ఎక్స్ట్రా జాస్టిక్స్. ఇవి రిమోట్కి మనం కనెక్ట్ చేసుకోవాలి. ఎట్లా కనెక్ట్ చేయాలి ఏందనేది నేను చూపిస్తాను. ఇవి ఎక్స్ట్రా పేర్ ఒకటి. అండ్ ఇది మనకు ఛార్జింగ్ డాక్, ఇది సింగిల్ బ్యాటరీ ఛార్జ్ చేసుకోవడానికి. బాక్స్ వచ్చేసి మనకు ఎన్డీ ఫిల్టర్స్. మనం డ్రోన్కి ఎన్డీ ఫిల్టర్స్ కూడా యాడ్ చేసుకోవచ్చు. ఈ డ్రోన్లో మనకు ఆ ఫెసిలిటీ ఉంది. దీంట్లో మనకు 3 రకాల ఎన్డీ ఫిల్టర్స్ ఇచ్చారు. సో ఈ ఎన్డీ ఫిల్టర్స్ ఎందుకు అని అంటే, మనం ఎప్పుడైతే వీడియో షూట్ చేస్తున్నప్పుడు బయట బాగా ఎండ ఎక్కువ ఉంటుందో అలాంటి టైంలలో మనం ఎన్డీ ఫిల్టర్ యూజ్ చేస్తే కొంచెం మనకు స్మూత్ ఫుటేజ్ దొరుకుతుంది. ఇది ఛార్జర్ మనకు. ఇది మనకు ఛార్జింగ్ డాక్ కదా, దీనికి డైరెక్ట్ మనం సో ఈ రకంగా మనం సెట్ చేసుకొని లైన్గా 3 బ్యాటరీస్ ఛార్జ్ చేసుకోవచ్చు. ఇది వచ్చేసి సింగిల్ బ్యాటరీ. ఇలాంటి బ్యాటరీస్ మనకు 3 బ్యాటరీస్ వచ్చినాయి, ఎందుకంటే మనం తీసుకుంది కాంబో ప్యాక్ కాబట్టి. మనం సింగిల్ ప్యాక్ తీసుకుంటే ఓన్లీ సింగిల్ బ్యాటరీ వస్తుంది. కాంబోలో ఇలాంటి బ్యాటరీస్ 3 వస్తాయి. ఈ ఒక్క బ్యాటరీ వచ్చేసి 3500 mAh. 3 బ్యాటరీస్ అంటే మనం చాలా షూట్ చేసుకోవచ్చు. ఇది మనకు రిమోట్. ఇక్కడ కింద మనకు ఆల్రెడీ ఒక పేర్ ఆఫ్ జాస్టిక్స్ ఇచ్చారు. సో ఇవి జస్ట్ ఇట్లా రిమూవ్ చేసి ఇక్కడ మనం పెట్టేసుకోవాలి. సో ఇంకోటి కూడా ఓకే. సో ఇప్పుడు మీకు రిమోట్లో ఏమేమి ఉంది అనేది ఒకసారి ఎక్స్ప్లెయిన్ చేస్తా. సో ఇక్కడ కింద చూసుకుంటే మనకు జాస్టిక్స్ పెట్టుకోవడానికి ప్లేస్మెంట్ ఉంది. అండ్ ఇక్కడ మనకు సి టైప్ కేబుల్ ప్లగ్ చేసుకోవడానికి ఉంది. సో ఇది ఎందుకు అని అంటే, మనం ఇది ఛార్జ్ చేసుకోవడానికి. ఆల్రెడీ మనకు ఒక ఎక్స్ట్రా కేబుల్ కూడా ఇచ్చారు. సో ఈ కేబుల్తో మనం ఛార్జ్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ ఇక్కడ ఫ్రంట్ సైడ్ చూసుకుంటే, ఈ ఫ్రంట్ సైడ్లో మనకు పవర్ ఆన్ అండ్ ఆఫ్ బటన్ ఒకటి. అండ్ ఇక్కడ మనం మోడ్స్ చేంజ్ చేసుకోవడానికి ఒక బటన్, అట్లనే మనకు ల్యాండ్ చేయడానికి ఒక బటన్ ఉంది, రిటర్న్ టు హోమ్ అనుకోండి. అండ్ ఇంకోటి ఫంక్షన్ బటన్ ఒకటి. మనకి ఇది కెమెరా గింబల్ కిందికి పైకి వస్తుంది ఈ బటన్ ఆపరేట్ చేస్తే. సో ఇది వీడియో అండ్ ఫోటో ఆన్ అండ్ ఆఫ్, అంటే రికార్డ్ ఆన్ చేయడం ఆఫ్ చేయడానికి. ఇది మనకు రిమోటు. అండ్ మనం ఇక్కడ మొబైల్ ఎట్లా ప్లేస్ చేయాలి అంటే, ఇది పైకి అంటే ఇట్లా బయటికి వస్తుంది. సో ఇక్కడ మనం సింపుల్గా మొబైల్ ఈ రకంగా మనం ప్లేస్ చేయొచ్చు. దీనికి డ్రోన్ చూపిస్తాం మీకు. సో ఇది వచ్చేసి మనకు డ్రోన్. అండ్ దీనికి ఇది ఆల్మోస్ట్ 570 grams ఏమో ఉంది, చాలా లైట్ వెయిట్ ఉంది. ప్రీవియస్ నేను యూజ్ చేసిన డ్రోన్తో పోల్చుకుంటే ఇది చాలా లైట్ వెయిట్. ఇవి ఉన్నాయి కదా ప్రొపెల్లర్స్, చాలా అంటే లైక్ ఇది చాలా యూస్ఫుల్ ఇన్ఫర్మేషన్ నేను ఏదైతే ఇప్పుడు చెప్పబోతున్నానో. సో ప్రొపెల్లర్స్కి ఇక్కడ మనకు సిల్వర్ కలర్ ఒక చిన్న పెయింట్ ఉంది కదా, సో ఇది. అండ్ ఇక్కడ నార్మల్గా ఉంటుంది. ఎప్పుడైతే మనం ప్రొపెల్లర్స్ పెడతామో సేమ్ కలర్ ఉన్న సైడ్ పెడితేనే డ్రోన్ ఫ్లై అవుతుంది, లేదంటే ఫ్లై అవ్వదు. చాలామంది అదే మిస్టేక్ చేస్తారు. సో డ్రోన్ బాడీ చూసుకుంటే ముందు మనకు ఒక కవర్ ఇచ్చారు, ఎందుకంటే ఇది మనకు గింబల్కి ప్రొటెక్ట్ చేయడానికి. సో ఇది గింబల్, మనకి ఇది 3 యాక్సిస్ గింబల్ ఇది. సో దీంట్లో మనకు 1/2 inch సెన్సార్ ఉంటుంది. దీనిపైన ఏముంది 2.8 48 మెగాపిక్సెల్. సో ఇది మనకు 3 యాక్సిస్ గింబల్. కింది సైడ్ చూసుకుంటే మనకు అన్ని రకాల సెన్సార్స్ ఉంటాయి. అండ్ మనకు ఫ్లాష్ లైట్ కూడా వస్తుంది ఇక్కడ. కావాలంటే మనం సెట్టింగ్స్లో లైట్ కూడా ఆన్ చేసుకోవచ్చు. సో బ్యాక్ సైడ్ కూడా చాలా సెన్సార్స్ ఉన్నాయి మనకు. అండ్ ఇక్కడ మనకు వింగ్స్ పైన మ్యావిక్ బ్రాండింగ్ కూడా చూసుకోవచ్చు ఇక్కడ. డ్రోన్ బాడీ. అండ్ ఒక సైడ్ చూసుకుంటే ఇక్కడ మనకు మైక్రో ఎస్డి స్లాట్ ఒకటి ఉంది. ఇక్కడ మైక్రో ఎస్డి స్లాట్ ఒకటి. అండ్ ఈ సైడ్ మనకు సి టైప్ ఒక ఫుటేజ్ ట్రాన్స్ఫర్ చేసుకోవచ్చు. సో ఇది డ్రోన్ బాడీ చూసిరు కదా. ఇప్పుడు నెక్స్ట్ ఫ్లై చేద్దాం. ఫ్లై చేయడానికంటే ముందు చాలామందికి డౌట్ ఉండొచ్చు, ఫ్లై ఎట్లా చేస్తారు ఏంది అనేది. మన మొబైల్లో DJI ఫ్లై అని ఒక యాప్ డౌన్లోడ్ చేసుకొని మన డ్రోన్ని ఇంకా యాప్కి కనెక్ట్ చేయాలి. సో దాని తర్వాత మనకు ఆటోమేటిక్గా ఫ్లై చేసుకోవడానికి దీంట్లో ఆప్షన్స్ అవన్నీ కనిపిస్తూ ఉంటాయి. ఎస్పెషల్లీ ఇప్పుడు మీరు చూసే మోడ్స్ ఏమేమి ఉంటాయంటే, ఒకటి నార్మల్ మోడ్ ఉంటుంది. సో నార్మల్గా మనం ఎటు కంట్రోల్ చేస్తే అటు సైడ్ వెళ్తుంది. ఇంకా దీంట్లో ఆల్రెడీ కొన్ని క్విక్ షాట్స్ అని ఉంటాయి. ఒక్కొక్క మోడ్ మీకు ప్లే చేసి చూపిస్తా, చూడండి.
చూసిరు కదా ఎట్లున్నాయి డ్రోన్ షాట్స్, నచ్చి ఉంటాయి. నచ్చితే ఖచ్చితంగా లైక్ చేయండి వీడియోని. అండ్ నాకైతే ఎస్పెషల్గా దీంట్లో 3 యాక్సిస్ గింబల్ ఉంది కదా, చాలా స్టడీ అనిపిస్తుంది. అండ్ ఇంతకుముందు ఉన్న డ్రోన్తో పోల్చుకుంటే ఇది నాకు బెటర్ అనిపిస్తుంది. అండ్ కలర్స్ విషయంలో కానీ ఏదైనా సరే స్పీడ్ విషయంలో కానీ చాలా బాగున్నాయి. ఇంకా చాలా మోడ్స్ ఉన్నాయి దీంట్లో, అడ్వాన్స్ ఫీచర్స్ ఉన్నాయి. మనం దీంట్లో కలర్ గ్రేడింగ్ చేసుకోవచ్చు, డీ లాగానే ఒక ఆప్షన్ ఉంటుంది, దాంట్లో తీసి ఇంకొంచెం సినిమాటిక్ చేసుకోవచ్చు, 4K షాట్స్ తీసుకోవచ్చు, స్లో మోషన్ తీసుకోవచ్చు, హైపర్ ల్యాప్స్ తీసుకోవచ్చు, చాలా ఆప్షన్స్ ఉన్నాయి. కొంచెం లాక్డౌన్ నార్మల్ అయినాక బయటికి వెళ్ళినప్పుడు అన్ని మోడ్స్లో వీడియోస్ చేసి అది కూడా ప్రొడ్యూస్ చేస్తాను మీకు. అండ్ దాంతోపాటు మీకు నెక్స్ట్ ఏమేమి వీడియోస్ కావాలో కింద టాపిక్ సజెస్ట్ చేయండి, నెక్స్ట్ ఆ వీడియోస్ కూడా చేయడానికి ట్రై చేస్తాను. ఈ వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ దిస్ వీడియో. మీరు మా ఛానల్ని ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ఐకాన్ ప్రెస్ చేయండి. మీరు నన్ను పర్సనల్గా ఫాలో అవ్వాలనుకుంటే ఇన్స్టాగ్రామ్లో ఫాలో అవ్వచ్చు, కింద డిస్క్రిప్షన్లో లింక్ ఉంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. ఐ సీ ఇన్ మై నెక్స్ట్ వన్. బాయ్.